देख परे दिल क्यों मेरा ब्रेक करे। लाल परी लाल परी लाल परी लाल परी लाल ड्रेस में रानी बिल्कुल रेड वेलवेट का केक लगे। लाल परी मंगवा दो मुझको लाल परी। হ্যাঁ প্রিয় দর্শক, ঠিকই ধরেছেন। অক্ষয় কুমারের নতুন গান লাল পরি এর সাথে হাইগার্মি গানের অনেক অংশই মিলে যায়। বিশ্বাস না হলে বাকি অংশ শুনুন। कैसी गुंडागर्दी है बंदी तू बेदर्दी है। One thing I'm for sure बढ़ी दारू की मुझे तोड़ चढ़ी। दूर दूर से ठीक है रानी पास आऊं तो सेक लगे। पी जाऊंगी खड़ी खड़ी मंगवा दो कोई मुझे लाल परी। হতে পারে এটা কোনো কোইন্সিডেন্স, মেকাররা হয়তো জানেন না, বাট সুরটা কিন্তু অনেকটাই ম্যাচ করে। बाकी सारी फेक लगे देख के तुझको ब्रेक लगे। One thing I'm for sure बढ़ी दारू की मुझे तोड़ चढ़ी। लाल परी मंगवा दो मुझको लाल परी। दूर दूर से ठीक है रानी पास आऊं तो सेक लगे। প্রিয় দর্শক, আপনার মতামত কি? গান দুটি আসলে কতটা ম্যাচ করে তা অবশ্যই কমেন্ট বক্সে জানিয়ে দিন। ভিডিওটি ভালো লাগলে লাইক, কমেন্ট এবং সাবস্ক্রাইব করে আমাদের পাশেই থাকুন আর লাল পরি এনজয় করুন। ধন্যবাদ।